అక్రమ మద్యం వ్యాపారులపై నిరంతరం పోలీసులు దాడులు జరుపుతూనే అయినా అక్రమార్జనకి అలవాటు పడిన అక్రమార్కులు వినూత్న రీతిలో వారి అక్రమ కార్యకలాపాలను కొనసాగిస్తున్నారు. ఈ క్రమంలో నూజివీడులో 335 మద్యం సీసాలని అక్రమ రవాణా చేస్తున్న 4 వ్యక్తులని అదుపులోకి తీసుకున్నారు పోలీసులు. వివరాలను పరిశీలిస్తే కృష్ణా జిల్లా నూజివీడు మండల పరిధిలోని లీలానగర్ వద్ద అర్ధరాత్రి వాహనాలు తనిఖీ చేస్తుండగా ఓ ఆటోలో అక్రమంగా మద్యం తరలిస్తున్న వ్యక్తులని పోలీసులు అదుపులోకి తీసుకుని 335 మద్యం సీసాలను అయితే ఆటోలో సరఫరా చేస్తుండగా ఆటోకి పైలట్గా ఒక బైక్ వెళ్ళడాన్ని గమనించిన పోలీసులు అదుపులోకి తీసుకున్నారు. 4 కోర్టులో హాజరుపరచనున్నట్లు డిఎస్పీ శ్రీనివాసులు తెలియజేశారు. జిల్లా ఎస్పీ శ్రీ రవీంద్రనాథ్ బాబు గారికి రాబడినటువంటి సమాచారం మేరకు మన నూజివీడు రూరల్ సబ్ ఇన్స్పెక్టర్ రంజిత్ కుమార్ గారు వారి సిబ్బంది లీలానగర్ అడ్డరోడ్డు వద్ద వెహికల్ చెకింగ్ చేస్తూ ఉండగా తెలంగాణ వైపు నుండి వస్తున్నటువంటి ఒక ఆటో మరియు ఒక బజాజ్ పల్సర్ బైక్ చెక్ చేయడం వారి వద్ద 335 లిక్కర్ బాటిల్స్ సీజ్ చేయడం జరిగింది. వాటి సుమారు 1,15,000 రూపాయలు. వారిని విచారిస్తే అందులో మన నూజివీడు పట్టణానికి చెందినటువంటి సత్యనారాయణ అనేటువంటి వ్యక్తి తెలంగాణకు చెందినటువంటి 3 వ్యక్తుల సహాయంతో ఈ యొక్క మందు బాటిల్స్ని తెలంగాణ నుండి ఆంధ్రప్రదేశ్లోకి ట్రాన్స్పోర్ట్ చేస్తూ ఉంటే వస్తున్నారని చెప్పే సమాచారం తెలిసింది. సో ఇందులో భాగంగా మన నూజివీడు వ్యక్తి సత్యనారాయణ తెలంగాణ రాష్ట్రానికి సంబంధించినటువంటి 3 వ్యక్తులను కూడా రంజిత్ కుమార్ ఎస్ఐ గారు అరెస్ట్ చేయడం జరిగింది. వారిపైన కేసు నమోదు చేయడం జరిగింది. ఈరోజు వారిని కోర్టు ముందు హాజరుపరుస్తున్నాం. ఈ యొక్క ఆపరేషన్లో ఇది మీకంతా తెలిసిందే, గత 2 రోజుల కిందట పట్టుకున్నటువంటి బాటిల్స్లో లింకు ఇది. ఆ లింకును మన ఎస్ఐ గారు ఎంతో చాకచక్యంగా మన యొక్క 2 కానిస్టేబుల్స్ యొక్క సహకారంతో తెలంగాణ నుంచి వస్తున్నటువంటి ఈ తెలంగాణకు సంబంధించిన 3 వ్యక్తులను అదేవిధంగా నూజివీడు పట్టణంలో ఆర్గనైజ్ చేస్తున్నటువంటి సత్యనారాయణ అనే వ్యక్తిని 4 కూడా చాకచక్యంగా అరెస్ట్ చేయడం జరిగింది. అందుకు ఎస్పీ గారు కూడా ఎస్ఐ గారిని అభినందించినారు. వారి సిబ్బందిని కూడా అభినందిస్తున్నాం. రివార్డు కొరకు ఎస్పీ గారికి సిఫారసు చేయడం కూడా జరుగుతుంది. థ్యాంక్ యూ.